संदीर कून सोबत सक्रे नेट समाचार वाची कीसेर मिये आई यान का नैतम मारुबाई तारीख ఫిబ్రవరి 2024 जगदुनियत समाचार गाजा सिटीते मानवता मद्दतूंसाठी सर्री सूडवलीर पोर्रो बस्तूर वार्त नेटी इज्रायल सेना फायरिंग की एवडून दुनियातंग देशाल तप्पीतंग काही अंशाल्कने इज्रायल तुम मद्दत आसी निलतंग और देशाल की घटनत पोर्रो सोंबून वातंग तम्मा नाराज व्यक्तंग घटनते 104 मांदी सातेर इन्वल तगोष्टी मीकून ओडकिये ईरान ते शुक्रवार सक्रे पार्लियामेंट वोट पोलिंग चालू आतंग कम से कम 7 करोड़ 1,00,000 मांदी 290 मांदी పార్లమెంటు సభ్యులకు సాటి ఓటు వాటంతేర్ శనివారం నేటి ఫలితాలకు ఆనంద్ దేశన సమాచార్ భారత పర్యటనతే మంతోర్ మైక్రోసాఫ్ట్ సహ వ్యవస్థాపకుడు బిల్ గేట్స్ ప్రధాని నరేంద్ర మోదీన్ సర్సో భేటీ ఆతోర్ పబ్లిక్ న చొకోటూన్ సాటి కృత్రిమ మేధ కేతి ఆరోగ్య రంగం నే పూన కరీకీవల్ वेलोकन भागस्वाम्यंते सुधरानुंडे दुसरो अंशालकून पोर्रो वट्टेर मोदीन बेटी आयवलनाक बस्केर खुशी गम्मत मनंता इंजेर बिल गेट्स एक्स ने पोस्ट कीतोर सैनिक दलालकन लडेमारेवल ताकतून मजबूत कियान साटी सीयुंग हत्यार येत्वल कांट्राक्ट टून पोर्रो भारत शुक्रवार नेटी दस्तक कीता इवेकन विलुव उंदी कम्मी 40,125 करोड़ किवेक नग्ग ब्रह्मोस सूपर सोनिक क्रूज क्षिपणी राडार हत्यार मी 29 करोड़ मोटकुन पाहजे मत्ता इंजन मंतंग रक्षा मंत्री राजनाथ सिंह अग्शाख कार्यदर्शी गिरिधर समक्षम ने दस्तकन कार्यक्रम आता राष्ट्रम न समाचार 10th इंटर परीक्षण पकड़बंदी ते ताकुसीयन इंजेर राष्ट्र प्रभुत्व प्रधान कार्यदर्शी शांति कुमारी इत्ता एल नीनो परिस्थिति मंता अदेन साटी इद साल एद्दी गालूम मोदोल आयवाक मोदोले खूब एद्दिंग मनंतंग इंजेर भारत वातावरण शाख IND शुक्रवार नेटी वेहता तेलंगाणा ఏపీ అని दुसरो రాష్ట్రాల్కనే బస్కేర్క్ మత్తతిర్ ఆయవక్నే ఇద్ జోక కాస్త దగడ్ జాస్త మనంత ఇంజేర్ వెహతా జిల్లాత సమాచార్ స్కౌట్స్ అండ్ గైడ్స్ నే సాడకాండీర్గ క్రమశిక్షణ బడేమాంత ఇంజేర్ ITDA జిల్లా క్రీడాధికారి పార్థసారథి ఇత్తోర్ ఉట్నూరు PMRCతే ఆత స్కౌట్స్ అండ్ గైడ్స్ ప్యాట్రోల్ లీడర్స్ శిక్షణ శిబిరమున్ జిల్లా క్రీడాధికారి పార్థసారథి వాసి సూర్తోర్ స్కౌట్స్ అండ్ గైడ్స్ ఇన్వల్ సాడకాండీర్క్ సదు కరీలే అని సందోయ తీర్పున సుద్రాన్ సాటికాం CR ఇంజేర్ ఇత్తోర్ ఉమ్మడి జిల్లాతే మత్తంగ్ గిరిజన క్రీడా పాఠశాలనే దాహ్నే హైదరాబాద్ ని మత్త వాటర్ స్పోర్ట్స్ అకాడమీతే సేరీక్ ఆయాన్ సాటి ఎంపిక పోటీల్క్ దోస్కోన్ ఇంజేర్ ITDA PO ఖుష్బూ గుప్తా DD దిలీప్ కుమార్ మంచిర్యాల క్రీడల అధికారి బండ జీవరత్నం ప్రకటనతే వెహ్తేర్ 2024-25 విద్యా సాల్దే सीयुंग తరగతింగ సేరీక్ ఆయాన్ సాటి జిల్లాతే మత్తంగ్ ప్రభుత్వ ప్రైవేటు ఎయిడెడ్ సాడనే ఇద్ సాల్ 4వ తరగతి కరీవలీర్ కాండీర్ కి అవకాశం మంత ఖేల్ సమాచార్ డిఫెండర్క్ న ఆధిపత్యంతే చాలు ఆసి రైడర్క్ న హవాతే మార్త ప్రో కబడ్డీ లీగ్ సీజన్ 10 త ఆఖీర్ పోటీతే పునరి పల్టానే మేత ಚಾಂಪಿಯನ್ ಮೋಡಿಕರ್ಸ್ ತ ಪುನರಿ ಪಲ್ಟಾನ್ ಟೈಟಲ್ ಮೇತ शुक्रवार नेटी गच्चिबौली इंडोर स्टेडियम ने आत फाइनल ते पुनरी 28 पॉइंट न तेड़ते हरियाणा स्टीलर्स सुन हारी कीता पुनरी पल्टान कप में एक इन्वल सपन साकार आता 10 साल न सपन साकर आता 2014 प्रो कबड्डी लीग शुरू आतगटल ते टाइटल ता सिकरी क्लासी लडेमासेर करसेर मत्त पुनरी पल्टान इनके जोक मोदोल जोक ಚಾಂಪಿಯನ್ आसी मिलता నేట చొకోట్న గోష్ఠి జిందగీ ఇన్వల్ ఖచ్చితంగా జాగతే ఏవ్క పలానా అదాక ఇన్వల్ గమ్యం ఆయో బద్దె కష్టం వాయి మున్నే సొన్వలే బచ్చోంగ్ జోకంగ్ హరేమాతే తేరీ మేలే ముఖ మనంత నేట ఆరోగ్య సూత్రం మరత్ తిన్వల్ ఘాటో కుస్రీంగ ముచ్చోడ వాట్సి ఇరణ వీసింగ్ ముల్లైన్ పార్దల్ ఘాటో కుస్రీ తిన్వా నేట జీకే ప్రశ్న बद सालदल वेलो पेडिकुन मर्मिंग आयले 18 साल क मार्च कांडीर क्वीसा 19 साल क मंदन इंजेर कानून तेंतेर जवाब 1978 నేట ఇతిహాస్ 1807 साल నేట దివస్ ने अमेरिका कांग्रेस బానిసల్కున్ దిగుమతి నిషేధం కియాన్ సాటి కానూన్ తత్తా 1949 साल నేట దివస్ ने సరోజిని నాయుడు భారత కోకిల సాత సరోజిని నాయుడు 1879 साल ఫిబ్రవరి 13 తారీఖు నేటి హైదరాబాద్ మే పుట్ట బాబో డాక్టర్ అఘోరనాథ్ చటోపాధ్యాయ బేయే శ్రీమతి వరద సుందరి
नाव समाचार इग्गेट महची वाटंतो समदीर्घ सोबत सक्रे मी तొడసం సుంగాల్ తుర్పో ఉంది బేయేన కథ దయకీసి ఇద్ కథ మిరట్ వాచి కీసి మీ కాండీర్ కున్ కేంజసీం సమర్పణ తొడసం కైలాస్ గురూజీ మా బేయే నుందే కడ్ మందు అదేన్ సాటి మా బేయే ఇత్తేకే నాకు వెళ్ళే ఇష్టం మన్వాక్ సొందు అదేన్ సూర్తేకే నాకు వెళ్ళే సోమ్ వాందు అద్ నన్ బగ్గాన్ మత్త జాగతే వాతేకే నాకు వెళ్ళే లజ్జెంగ్ వాటెంగ్ లాగుందు అద్దు ఉంది దుకాన్ వాట్సి తాకుసిందు ఉంది దియ మా బేయే నాకు వెహ్వక్నే నాకున్ బేటే మాయలే నా సాడతే వాత ఇంగే నా దోస్త్ కాండీర్ మా బేయేన్ సూడ్సి మీ బేయే ఉంది గుడ్డి కడ్డా ఇంజేర్ దోస్త్ కాండీర్ నాకున్ వెవ్లీ కీందిర్ నాకున్ వెళ్ళే ఆప్మాన్ కీందిర్ ఇహ్ నన్ బగ్గ మత్తేక్ తేరే అద్ జాగతే అద్ వాతుతే నా హిజ్జత్ ఓడుందు అద్ నన్ వాత జాగతే వాతేకే నాకు హిజ్జత్ సొత్తపాందు ఇద్ బారీ వాతరా దేవా ఇంజేర్ ఇందున్ అసలు ఈతల్ గుడ్డి వేలోన్ పీటే నన్ బారి పుడ్సి మందుక ఇంజేర్ నావ నాకిందున్ ఉందుంది జోక అద్ సాతే